वेलकम टू आवर चैनल और एक नया ब्लॉग में आप सबको स्वागत है। आज छोटा सा छुट्टी मिला है, इसलिए हम दोनों सोचा है पुरी जाऊंगा, तो उसी सिलसिले में निकल चुका हूँ। इस सफ़र में भी मेरा साथी है, मेरा बेटा सोमू। तो चलिए आज हम दोनों जाऊंगा एक नया रास्ता पकड़ के, जो कल्याणी एक्सप्रेस वे पूरा कवर करके हम दोनों जाऊंगा। बेलघुरिया एक्सप्रेस वे पकड़ूंगा। बेलघुरिया एक्सप्रेस वे पकड़ के जाना है दक्षिणेश्वर टेम्पल के नज़दीक। दक्षिणेश्वर टेम्पल से वहाँ से सीधा जाके हम दोनों नेशनल हाईवे 16 पकड़ लूँगा। वो 16 पकड़ के सीधा जाना है। चलिए, तो अभी हम दोनों कल्याणी एक्सप्रेस वे में भी है। कल्याणी एक्सप्रेस वे এই দেখুন, আমরা এই জায়গা থেকে আমরা নিয়ে নিলাম বেলঘরিয়া এক্সপ্রেস ওয়ে। এটা নামই এক্সপ্রেস ওয়ে, কিন্তু এক্সপ্রেসের কোনো নামমাত্র লেস মাত্র কিছু নেই। তা আমরা বিকেল বেরিয়েছি, এখন বাজে হচ্ছে বিকেল 5টা 20। তা আমরা এই দেখুন সেই দক্ষিণেশ্বরের কাছাকাছি সেই ইয়েটাতে আমরা পৌঁছে গেলাম, সেই अंडरपास আমরা পৌঁছে গেলাম। এখানে বর্ষার সময় প্রচুর জল জমে, बहुत पानी का सैलाब हो जाता है इधर। तो अच्छा खासा टाइम पर हम दोनों निकला हूँ, तो अभी तक शाम ढला नहीं। ये देखिए, ये रास्ता अगर बाएं तरफ सीधे चले जाएंगे तो आप लोग टोल रोड के तरफ चले जाएंगे, और टोल रोड में तो 2 व्हीलर और 3 व्हीलर अलाउड नहीं है। तो इसलिए हम दोनों को ये दाहिने तरफ का जो रास्ता है वही रास्ता पकड़ना है। वही रास्ता पकड़ के दक्षिणेश्वर टेम्पल के सामने उतरना है। वहाँ से फिर बाली बीच पकड़ के हम दोनों को फिर राजचंद्रपुर के वहाँ से पकड़ना है। ये देखिए, हम दोनों मोटा मोटी दक्षिणेश्वर के नज़दीक पहुँच गया हूँ। ये देखिए, ये जाएगा মোটামুটি দক্ষিণেশ্বর টেম্পলের কাছাকাছি। ওই দেখুন দূর থেকে স্কাই ওয়াকটা দেখা যাচ্ছে। এই দেখুন, আমরা এখন মোটামুটি बाली ब्रिजेर ऊपर पहुँच गया हूँ। ये देखिए, माँ काली माँ का मंदिर, दक्षिणेश्वर काली माँ का मंदिर दिखाई दे रहा है। जय माँ काली कमेंट सेक्शन में ज़रूर लिखिएगा। दक्षिणेश्वर काली माँ का टेम्पल बहुत ही अच्छा लग रहा है, लाइट जल रहा है। तो बाएं तरफ देखिए निवेदिता सेतु। इस सेतु में 2 व्हीलर और 3 व्हीलर अलाउड नहीं है, तो इसलिए बाएं तरफ का जो रास्ता वो रास्ता मत पकड़िए। 5000 रुपया का फ़ाइन तो लग जाएगा, उल्टा डिटेंशन भी हो जाएगा। तो चलिए, मोटा मोटी धीरे धीरे हम दोनों ये नेशनल हाईवे पकड़ लिया है। अब तो सीधा जाना है। पुरी जाना सबसे आसान है, क्योंकि हर एक राइडर का राइडिंग करियर शुरू होता है ये पुरी से ही शुरू होता है, क्योंकि ये रास्ता एकदम आसान रास्ता है, किसी को पूछने का कोई ज़रूरत नहीं है। जहाँ से ये देखिए, ये रास्ता सीधा चला जा रहा है दिल्ली रोड, बाएं तरफ जा रहा है बॉम्बे रोड। सीधा अगर चला जाता तो अब दिल्ली रोड चला जाता, मतलब बेनारस लखनऊ होकर सीधा दिल्ली। हम लोग बाएं तरफ का रास्ता पकड़ लिया, पकड़ के चलाया अभी धुलागोड़ी टोल प्लाजा में चलाया। अगर पूरा रास्ता दिखाना होता तो वीडियो बहुत बड़ा हो जाता। ये देखिए, नाइस सफ़र का बहुत सा बस जा रहा है। इस रास्ते में चलता है बहुत सारा बस जो भुवनेश्वर के तरफ जाता है। तो चलिए, हम लोगों का दाहिने तरफ ही एक बस जा रहा है। ये देखिए, एक टोल ज्वाला धुलागोड़ी टोल प्लाजा है ये। आज रास्ते में बहुत सारा टोल गेट मिलेगा। तो चलिए, धीरे धीरे जाना है। तो हम दोनों जिस टाइम पे निकला है, और मेरा इस सफ़र में मेरा को राइडर मेरा बेटा सोमू जिस तेज़ी से गाड़ी भगाता है, हम लोगों को तो लगता है जब हम दोनों रात 3 बजे के अंदर ही पुरी पहुंच जाऊंगा। आज वेदर भी ठीक ठाक ही है, तो चलना है, धीरे धीरे चलना है। रात का टाइम है, इतना गर्म भी नहीं लगेगा, तो धीरे धीरे ही जाना है। क्योंकि सुबह 6 बजे से पहले तो हम दोनों को होटल में एडमिशन मिलेगा नहीं, होटल में रूम मिलेगा नहीं। अगर जल्दी पहुंच गया तो सी बीच के पास ही बैठना है, वेट करना है। तो चलिए, फिर भी अगर सी बीच के बगल में वेट करना है तो वेट कर लूँगा उधर, कोई दिक्कत नहीं है। बोलते बोलते हम दोनों अभी मोटा मोटी कोलाघाट पहुँच ही गया हूँ। ये देखिए, ये कोलाघाट का बाएं तरफ में कोलाघाट का रूपनारायण नदी के ऊपर से जो रेल ब्रिज जाता है, वो रेल ब्रिज एक बार देख लीजिए। ये कोलाघाट सही में এখানে আসলে সত্যি খুব ভালো লাগে। মানে এই কোলাঘাটে না আসলে মনে হয় না যে এই সফরটা আমাদের কমপ্লিট হলো। খুব ভালো লাগলো। প্রত্যেকবারই আমরা যখন যাই এদিক দিয়ে এই কোলাঘাটের আমরা এসে দাঁড়াই, ওয়েট করি, কিন্তু এবারে আর দাঁড়ালাম
জানালাম না, কারণ এখন এই সময়টা একটু গাড়ির চাপটা থাকে, কিন্তু রাস্তাটাও ফাঁকা আছে। इसलिए मेरा कोरियर है, मेरा बेटा सोमू बोला जे चलिए जल्दी गाड़ी भगाता हूँ क्योंकि रास्ता भी खाली है, क्योंकि इस रास्ता का कोई भरोसा नहीं है, कब रास्ता जैम हो जाता है कोई ठीक ठिकाना नहीं होता है। इसलिए गाड़ी जल्दी से भगा के निकल जा रहा हूँ। ये कोलाघाट का ये देखिए बहुत सारा अगल बगल में दाहिने बाएं तरफ बहुत सारा बड़ा बड़ा होटल मिलेगा। बहुत सारा राइडर फ्रेंड यहाँ रुक के रात का खाना खा लेता है, क्योंकि हम दोनों को रात का खाना हम लोग पैकिंग करके ले लिया है। ये देखिए ये हल्दिया बाएं तरफ को जो रास्ता निकल रहा है, ये रास्ता हल्दिया जा रहा है, सीधा हम दोनों को लेना है खड़गपुर की तरफ जो रास्ता जा रहा है वही रास्ता हम दोनों को लेना है। ये देखिए ये बाएं तरफ का जो रास्ता घूम गया है, ये रास्ता चला गया दीघा की तरफ। ये मान लीजिए कि ये रास्ता बाएं तरफ दीघा की तरफ चला गया, हम दोनों सीधा रास्ता पकड़ लिया। ये देखिए अभी हम दोनों मोटा मोटी डेबरा टोल प्लाजा में आके पहुंच गया हूँ। डेबरा टोल प्लाजा से अभी ज़्यादा दूर है नहीं, मोटा मोटी खड़गपुर से अभी तो रास्ता मोटा मोटी ठीक ही है, रास्ते में कोई दिक्कत नहीं है। और नाइट ड्राइव सबसे आसान है, सबसे इजी है। बहुत सारा बाइक राइडर को बोलते हुए सुना है जो नाइट ड्राइव सेफ नहीं है, लेकिन आज तक हम दोनों जितना भी नाइट ड्राइव किया है हम लोगों को कोई परेशानी नहीं हुआ। नाइट ड्राइव में सबसे बड़ा सुविधा होता है जो गर्मी तो लगता नहीं है, और रास्ते में बहुत सारा पुलिस पेट्रोलिंग भी होता है, इसलिए कोई डर नहीं है। लेकिन नाइट ड्राइव में अगर आपको खड़ा होकर रेस्ट लेना है तो ज़रूर किसी पेट्रोल पंप में रेस्ट लीजिए या बड़ा चाय के दुकान में रेस्ट लीजिए, लेकिन किसी अंधेरा जगह पर रेस्ट नहीं लेना है, ये चीज़ ध्यान में रखिएगा। तो हम दोनों मोटा मोटी वही चीज़ ध्यान में रही है। देखिए मोटा मोटी हम दोनों खड़गपुर पार कर रहा हूँ। खड़गपुर के अगल बगल में दाहिने तरफ बाएं तरफ बहुत सारा नया कारखाना बैठा है। ये देखिए एक डिस्टेंस बोर्ड चला गया है, एक बार पॉज करके देख लीजिएगा कहाँ से कहाँ जाना है। ये रास्ता खड़गपुर, ये देखिए और एक टोल गेट आ गया है। इस टोल गेट एक्चुअली इस सब टोल गेट का लक्ष्मणपुर शायद टोल प्लाजा होगा। ये टोल गेट का नाम तो याद नहीं है, क्योंकि रास्ते में आज 7-8 कम से कम टोल गेट पड़ेगा। सबसे लास्ट वाला जो टोल गेट जो है वो बंगाल के तरफ से नहीं है, वो उड़ीसा में ही पड़ता है। वो टोल गेट भी आप सबको एक बार दिखा दूंगा, क्योंकि टू व्हीलर का तो कहीं टोल लगता नहीं है, इसलिए हम दोनों साइड से निकल जा रहा हूँ। वो मेरे हिसाब से लास्ट जो टोल गेट होता है वो जो बेलदा में जो पड़ता है वो शायद लक्ष्मणनाथ टोल प्लाजा, वो शायद उड़ीसा में आता है। और इस रास्ते में एक ही प्रॉब्लम है, जो हम लोग तो बहुत सारा रास्ते में नाइट ड्राइव भी हम लोग ज़्यादा प्रेफर करता हूँ, क्योंकि सुबह के समय ये सनलाइट में बाइक ड्राइव करना बहुत दिक्कत होता है, बहुत परेशान होता है, क्योंकि गर्म बहुत ज़्यादा लगता है, इसलिए नाइट ड्राइव करता हूँ। ये पुरी का रास्ता में एक दिक्कत जो है, रास्ता में इतना लाइट है नहीं। जो गाड़ी जो 4 व्हीलर 2 व्हीलर जो जा रहा है उसी का लाइट में जो रोड में जो लाइट हो रहा है वही लाइटिंग है, इसका छोड़ के और कोई लाइट रास्ता में नेशनल हाईवे अथॉरिटी ऑफ इंडिया कोई लाइट का ये अलग सा कोई इंतज़ाम किया नहीं, यही एक दिक्कत है। बाकी का रास्ता एकदम फैंटास्टिक रास्ता है, आप बेफिक्र होकर चला सकते हैं। इस रास्ते में अभी तो शायद ट्रैफिक इतना ज़्यादा है नहीं, इसलिए मेरा को राइडर मेरा बेटा सोमू बहुत तेज़ी से गाड़ी भगा रहा है। लेकिन उसको भी मैं बोल रहा हूँ इतना तेज़ी से मत भगाओ, क्योंकि जितना तेज़ी से भगाऊंगा उतना जल्दी हम दोनों पहुँच जाऊँगा। लेकिन क्योंकि सुबह 6 बजे से पहले तो हम दोनों को होटल में एंट्री मिलेगा नहीं, तो उतना देर तक हम लोग समुंदर के किनारे बैठ के करूँ क्या। तो फिलहाल चलिए देखते रहिए, क्योंकि रात के डिस्टेंस पे एक ही प्रॉब्लम होता है, जो दिखाने का कुछ तो होता नहीं है, क्योंकि चारों तरफ अंधेरा ही अंधेरा है, सीधा सामने का रास्ता ही दिखाने का होता है। तो इस समय तो चलिए देखते रहिए। अगर আমাদের এই ভিডিও যদি আপনাদের যদি ভালো লেগে থাকে অতি অবশ্যই আমাদের এই চ্যানেলটাকে লাইক করবেন, কমেন্টস করবেন, সাবস্ক্রাইব করবেন, এবং যতখানি বেশি করে সম্ভব হয় আপনাদের বন্ধুদের সাথে আমাদের এই চ্যানেলটাকে শেয়ার করবেন। তা চলুন, এই দেখুন আশেপাশে এইগুলো আমার যা মনে হচ্ছে ইট ভাটা, এই দেখুন এই জায়গাটা খুব সুন্দর লাগলো, সেই জন্য আমি দুপাশটা দেখানোর আমি চেষ্টা করলাম। আমার দেখে মনে হচ্ছিল প্রথমে কোনো কারখানা, কিন্তু তারপর দেখে মনে হচ্ছে ইট ভাটা এগুলো। এখানে আশেপাশে এরকম প্রচুর ছোটো ছোটো কিন্তু कारखाना तैयारी हो जाए। किस चीज़ का कारखाना बना है वो तो पता नहीं है। अगल बगल में बहुत सारा ऐसा देखने को मौका मिल रहा है।
तो शायद मेरे हिसाब से देखने से जो लग रहा है जो ईंट का भट्टी बना हुआ है, ये देखिए ईंट भट्टा है, ये शायद ब्रिक्स बन रहा है। तो चलिए और भी सारा दिखाने का मौका मिलेगा, जो हम दोनों ज़रूर दिखाने का कोशिश करूँगा। तो चलिए हमारे साथ देखते रहिए। अभी तक हम दोनों, ये सामने एक डिस्टेंस का बोर्ड आ रहा है, एक बार पॉज करके देख लीजिएगा कौन सा जगह का डिस्टेंस कहाँ है, ये एक बार पॉज करके एक बार देख लीजिएगा। क्योंकि अभी हम दोनों शायद मेरे हिसाब से अभी तक हम दोनों असम में एंट्री लिया नहीं है, असम ये असम उड़ीसा में एंट्री लिया नहीं है। उड़ीसा में थोड़ी देर के बाद ही एंट्री ले लूँगा। उड़ीसा के तरफ से जो लास्ट जो फर्स्ट बंगाल के तरफ से जो फर्स्ट उड़ीसा का जो टोल गेट आता है वो होता है लक्ष्मणनाथ टोल प्लाजा। एक्चुअली ये जो सफ़र हम दोनों कर रहा हूँ ये अचानक तैयार हुआ। ऑफिस से छोटा सा 4-5 दिन का छुट्टी अचानक मिल गया। तो ऑफिस में यूँ ही प्लानिंग नहीं किया था, ऑफिस में यूँ ही बोल दिया जो छुट्टी चाहिए और ऑफिस भी दे दिया। तो हम दोनों सोचा जो छुट्टी अगर ले ही लिया तो उस छुट्टी को बर्बाद करके क्या फ़ायदा, चलिए तो एक बार घूम के आते हैं। ये देखिए ये हो गया है उड़ीसा का फर्स्ट टोल प्लाजा, ये होता है लक्ष्मणनाथ टोल प्लाजा जो उड़ीसा में आता है। मतलब ये टोल प्लाजा पार कर लिया मतलब हम दोनों उड़ीसा में घुस गया हूँ। और उड़ीसा में घुसते ही एक्चुअली पहले बार जब आया था उड़ीसा में कुछ रास्ता में डाइवर्सन मिला था, लेकिन इस बार आने से पहले वाला रात में हम दोनों उड़ीसा का बहुत सारा पुरी जाने का बहुत सारा वीडियो देखा था। तो शायद बालासोर के अगल बगल में 1-2 रास्ता मिला जिसमें डाइवर्सन है, बाकी का रास्ता में डाइवर्सन इतना है नहीं रास्ता अभी तक। अभी तो मोटा मोटी सभी ओपन हो गया है। तो चलिए देखते रहिए, क्योंकि रात का समय इतना ज़्यादा तो देखने का कुछ है ही नहीं, अंधेरा ही अंधेरा चारों तरफ है। तो हमारा तरह बहुत सारा बाइकर भी जा रहा है, लेकिन हम दोनों बहुत अर्ली निकला हूँ, एक ही बाइक अभी तक निकला है, देखा हूँ उनको। तो चलिए ये बोर्ड देखिए, इस बोर्ड में एक डिस्टेंस भी लिखा है, इसमें कौन सा जगह का एरिया का डिस्टेंस कितना है। तो ये देखो और एक बोर्ड के सामने खड़ा हो चुका हूँ मोटा मोटी। और मेरे हिसाब जो लग रहा है जो मेरा को राइडर मेरा पार्टनर सोमू जितना तेज़ी से गाड़ी भगा रहा है, मेरे को लग रहा है जो मोटा मोटी 2-2:30 बजे या ज़्यादा से ज़्यादा 3 बजे के अंदर हम दोनों पहुंच जाऊंगा। लेकिन सुबह जाने से एक सुविधा जो होता है, डाब नारियल का पानी यहाँ इधर मिलता है और तरबूज खाने के लिए तरबूज मिलता है, लेकिन रात के समय वो सुविधा नहीं मिलेगा। लेकिन रात के समय जाने से एक सुविधा जो होगा, जो ये तो रेत का इस ज़मीन में ज़्यादा से ज़्यादा रेत होता है, और रेत ज़्यादा से होने से क्या होता है, सुबह जितना ज़्यादा गर्म हो जाता है रात में उतना ज़्यादा ठंडा भी हो जाता है। तो अभी तो इस रास्ते में हम दोनों बाइक ड्राइव कर रहा हूँ, हम दोनों को ठंडा लग रहा है। ये तो सही में बहुत ही अच्छा फीलिंग्स है जो इतना ठंडा में हम दोनों बाइक ड्राइव कर रहा हूँ। लेकिन अभी भी कलकत्ता में तो गरम बहुत ही गिरा है गरम। लेकिन इस नेशनल हाईवे में अगर आप आएंगे तो बहुत अच्छा ठंडा को सामना करना पड़ेगा। तो चलिए हम दोनों तो उसी कैलकुलेशन में लेकर के ही हम दोनों राइडिंग जैकेट पहन के ही आया है, इसलिए हम दोनों को इतना प्रॉब्लम इतना दिक्कत तो नहीं हो रहा है। तो चलिए हमारे साथ देखते रहिए। रास्ता का अगल बगल में बहुत सारा छोटा छोटा नदी भी मिलेगा। तो चलिए देखने का कोशिश करूँगा। ये देखिए ये रास्ते में इस जगह में उड़ीसा के रास्ते में ये देखिए अगल बगल में बहुत सारा ईंट भाटा है। মানে এইটাই আমি দেখলাম, খুব মানে অবাক লাগলো। এখানে এত ইট ভাটা কিন্তু এর আগের বছর যখন এসেছিলাম কিন্তু এত ইট ভাটা কিন্তু আমরা দেখতে পাইনি, কিন্তু এই বছর আমরা প্রচুর ইট ভাটা দেখতে পাচ্ছি। মানে এত মানে এখানে ইট ভাটা মানে তো বুঝতেই পারছেন যে মাটি কেটে কেটে এখানে ইট তৈরি হচ্ছে। অন্য জায়গা থেকে যে মাটি কেটে এনে এখানে ইট তৈরি হচ্ছে তা না, এই জায়গায় মাটি কেটে এখানে ইট তৈরি হচ্ছে। মানে পরিবেশের ভারসাম্যটা নষ্ট হচ্ছে। এই জায়গাটা অতি অবশ্যই একবার ভাবনা চিন্তা করা উচিত। যদিও কারখানা হলে কিছু লোকের রুজি রোজগারের একটা রাস্তা ওপেন হয়ে যায়, কিন্তু সাইড বাই সাইড পরিবেশের ভারসাম্যের দিকটাও নজর রাখা উচিত। কারণ এই কয়েকটা জায়গা আস্তে আস্তেই আমরা এত ইটভাটা এখানে দেখতে পেলাম, মানে সত্যি আমাদের খুব অবাক লাগলো। এবং বিরাট বড় বড় এলাকা জুড়ে ইটভাটাগুলো তৈরি হয়েছে, মানে এটাই সবথেকে অবাক করা কাণ্ড। তা চলুন আমাদের সাথে দেখতে থাকুন। এখন মোটামুটি আমরা
বালাসোরের মোটামুটি কাছাকাছি আমরা পৌঁছে গেছি। একটা সুন্দর ফ্লাইওভার দেখুন। এই উড়িষ্যার রাস্তা কিন্তু সত্যিকার অ্যাকচুয়ালি ন্যাশনাল হাইওয়ে অথরিটি অফ ইন্ডিয়া মানে সারা ভারতবর্ষ জুড়ে কিন্তু ভীষণ ভালো কাজ করছে। কারণ আমরা এই দেখুন এখান থেকে বালাসোর বাঁদিকে চলে গেল। আমরা কিন্তু বালাসোর মানে বালাসোর টাউন যদি যেতে চান সেটা চলে গেল বাঁদিকে, আমরা কিন্তু সোজা ফ্লাইওভারের ওপর দিয়ে বেরিয়ে যাচ্ছি। কারণ এই ফ্লাইওভারগুলো করে দেওয়াতে সুবিধা হয়েছে কি যে আপনাকে টাউনের ভেতরে জ্যামটাকে আর পেতে হচ্ছে না। তার জন্য হচ্ছে কি খুব তাড়াতাড়ি খুব ইজিলি পৌঁছে যাওয়া যাচ্ছে গন্তব্যস্থানে। এই জিনিসটা ন্যাশনাল হাইওয়ে অথরিটি অফ ইন্ডিয়া খুব ভালো কাজ করেছে, যার জন্য প্রত্যেক ভারতবর্ষের যে কোনো প্রান্তে যেতে গেলে কিন্তু আপনার এখন আর খুব বেশি সময় আপনাকে এখন আর ব্যয় করতে হবে না। খুব অল্প সময়ের মধ্যে সে সমস্ত জায়গায় আপনারা কিন্তু पहुंच যেতে পারবেন। इसलिए बोलता हूँ जो रात का ड्राइव और भी सुविधा होता है इसलिए क्योंकि रास्ते में गाड़ी कम मिलता है। और भी एक प्रॉब्लम जो है हाल फिल में नहीं, लगातार 4-5 साल से जो प्रॉब्लम होता है, जो पहले टोटो वाला नेशनल हाईवे में इतना ज़्यादा मिलता नहीं था, लेकिन हाल फिल में देख रहा हूँ जो इस नेशनल हाईवे में टोटो का भी बहुत टोटो चल रहा है। ये टोटो वाला बहुत दिक्कत करता है, लेकिन रात में अगर आप ड्राइव करेंगे तो इस टोटो के झमेला से आपको छुटकारा मिलेगा। तो चलুন দেখতে থাকুন। খুব সুন্দর রাস্তা করে দিয়েছে, একদম খালি নিজেকে চোখটাকে সজাগ রেখে এবং খুব ভালোভাবে অ্যাটেনশন রেখে কেয়ারফুলি বাইক ড্রাইভ করতে হবে। এ দেখুন এখানে অনেক সুন্দর সুন্দর নাইট জার্নি করার, ভুবনেশ্বরে আসার নাইট জার্নির প্রচুর বাস রয়েছে। বাসগুলো ভুবনেশ্বর অব্দি আসে এবং কিছু কিছু বাস আছে পুরী পর্যন্ত যায়, সেগুলো অবশ্য সরকারি বাস। অবশ্য আমাদের কলকাতা থেকেও প্রচুর বাস ছাড়ে। তো চলুন দেখতে থাকুন আমাদের সাথে। আমরা এখন মনে হচ্ছে আমরা এই জায়গাটা এই দেখুন এখানে স্পিড গান আছে প্রচুর। এই একটা জিনিস যেটা উড়িষ্যায় আপনাদেরকে কিন্তু খুব সাবধানে দেখে শুনে কিন্তু খুব গাড়ি ড্রাইভ করতে হবে। কারণ এখানে কিন্তু প্রচুর স্পিড গান আছে, মানে স্পিড লিমিট আপনি যদি অতিক্রম করেন তাহলে কিন্তু আপনাকে চড়া ফাইনের মুখে পড়তে হবে। এখানে দু রকমের একটা জিনিস আপনাদের জ্ঞাতার্থে আপনাদের জানার সুবিধার্থে বলে রাখি, এখানে কিন্তু আপনাকে টোটাল মোটামুটি 5,000 টাকার একটা ফাইন আপনাকে দিতে হবে। তা 5,000 টাকার মধ্যে বলে দিচ্ছি, তার মধ্যে আপনি 4,000 টাকা আপনি ফেরত পেয়ে যাবেন, কিন্তু 1,000 টাকা আপনার ফাইনে চলে যাবে। দুরকম ফাইন বলতে কীরকম ফাইন দেয়, একটা হচ্ছে নন লাইসেন্স, মানে আপনার লাইসেন্স নেই, মানে নন লাইসেন্সের একটা ফাইন। আরেকটা দেবে হচ্ছে কি স্পিড ব্রেকিংয়ের ফাইন দেয়। মানে দুরকম। একটা আপনি যখন স্পিড গানে ধরা পড়লেন, আপনাকে যে চালানটা আসবে, চালানটা কিন্তু টোটাল 5,000 টাকার চালান আসবে এবং ইনস্ট্যান্ট আপনাকে এই 5,000 টাকাই পেমেন্ট করতে হবে। ফাইনটা দুরকম স্টেজে ফাইন হয়। একটা হচ্ছে আপনার ফর নন লাইসেন্স হিসেবে আপনার 4,000 টাকা ফাইন যাবে, আর 1,000 টাকা হচ্ছে স্পিড মানে ওভার স্পিডিংয়ের জন্য ফাইন যাবে। এই যে নন লাইসেন্সের জন্য যে ফাইন যাবে, যখন পিটিশন ফাইল করবেন তখন 4,000 টাকা উইদিন 42 আওয়ার্স আপনার অ্যাকাউন্টে ওই 4,000 টাকাটা ব্যাক করে চলে আসবে, কিন্তু 1,000 টাকাটা আপনার কিন্তু সরকারের খাতায় চলে যাবে ফর ওভার স্পিডিং। এই জিনিসটা কিন্তু অবশ্যই মাথায় রাখবেন। মানে একবার যদি ওভার স্পিডিং করে ফেলেন তো 5,000 টাকা দিয়ে তার মধ্যে 4,000 টাকা পেয়ে যাবেন, 1,000 টাকা কিন্তু আপনার কিন্তু ফাইনে চলে যাবে। तो ये चीज़ ज़रा ध्यान में रखते हुए गाड़ी ड्राइव कीजिएगा। তা আমরা এখন রাতের অন্ধকার, তো অ্যাকচুয়ালি দিনের বেলা হলে তো বোঝা যায় যে কোন জায়গায় মানে এতে পৌঁছালাম আর কি। যতদূর যা মনে হচ্ছে আমরা বালাসোরের প্রায় কাছাকাছি আমরা পৌঁছে গেছি। কারণ বালাসোরের কাছাকাছি এই ব্রিজটা দেখলে বোঝা যাবে এটা এটা হচ্ছে এই যে সেই স্পিড গানগুলো দেখুন, এই স্পিড গান এইটা হচ্ছে আমরা ভদ্রকের কাছাকাছি পৌঁছে। এই দেখুন এটা হচ্ছে ভদ্রক ডিস্ট্রিক্ট কোর্ট, নতুন ডিস্ট্রিক্ট কোর্ট, এটা খুব সুন্দর বানিয়েছে ভদ্রক ডিস্ট্রিক্ট কোর্ট। এটা প্রত্যেকবারই যখন যাই আমরা এই জায়গাটা আমরা দেখানোর চেষ্টা করি, ভদ্রকের নতুন ডিস্ট্রিক্ট। এখন আমরা ভদ্রক টাউনটা কিছুক্ষণ আগে পার করে আমরা চলে আসলাম। এই ভদ্রক এই দেখুন এই সুবিধাটা হচ্ছে কিন্তু ভদ্রক জায়গাটা কিন্তু খুব সুন্দর করে সাজিয়েছে, ফ্যান্টাস্টিক সাজায় হয়। এবং এই রাস্তায় সবথেকে বড় সুবিধা হচ্ছে কিন্তু রাস্তায় সারা রাত ধরে কিন্তু অ্যাম্বুলেন্স চলে, পুলিশ পেট্রোলিং চলে এবং প্রত্যেকটা পেট্রোল পাম্প থেকে আরম্ভ করে সমস্ত কিছু রাত্রিবেলা কিন্তু চলে। অতএব অসুবিধা কিছু নেই। আপনাদের একটুখানি অ্যাটেনশান নিয়ে কেয়ারফুলি বাইক ড্রাইভ করতে হবে, তাহলেই সব কিছু ঠিকঠাক থাকবে, অসুবিধা কিছু হবে না। এই জিনিসটা একটুখানি অতি অবশ্যই আপনারা মাথায় রাখবেন। বাকি জিনিস তো সব ঠিকঠাক। এই দেখুন আরেকটা স্পিড গান দেখতে পাচ্ছি আমরা।
এই স্পিড গানগুলো কিন্তু প্র্যাকটিক্যালি কিন্তু খুব অ্যাটেনশান নিয়ে কিন্তু কেয়ারফুলি কিন্তু চালাতে হবে। ওভার স্পিডিং হলেই কিন্তু কড়া ফাইনের মুখে পড়তে হবে। এই জিনিসটা কিন্তু মাথায় রাখবেন এবং দেখবেন যে রাস্তার মাঝে মধ্যে দেখবেন রাস্তার আশেপাশে দেখুন স্পিড ক্যালকুলেশনের মেশিন বসানো আছে। আপনারা কিন্তু ওই জিনিসটা কিন্তু দেখে শুনে কিন্তু চলবেন। ওই জিনিসটা যদি ফলো করেন তাহলে কিন্তু আপনারা আপনাদের গাড়ির স্পিড কিন্তু কন্ট্রোল নিজেরাই কিন্তু করে নিতে পারবেন। এই জিনিসটা অতি অবশ্যই কিন্তু মাথায় রাখবেন, মাথায় রেখে বাইক ড্রাইভ করবেন। আমরা মোটামুটি ভদ্রক পেরিয়ে আমরা মোটামুটি কটকের কাছাকাছি আমরা চলে এসেছি। এই কটক মানেই তো প্রায় বলতে পারেন আমরা প্রায় পুরীর কাছাকাছি পৌঁছে গেলাম। কটক আসা মানে তো একটা বিরাট বড় অনুভূতি, মানে কটকের সেই বিখ্যাত মহানদী, এটা তো আর বলার অপেক্ষা রাখে না। প্রত্যেকটা বাইকারের কাছেই, প্রত্যেকটা মানুষের জীবনেই এই কটকের মহানদী একটা বিরাট বড় প্রাপ্তি। যে যখন ট্রেনে যখন যেতাম ছোটোবেলা, বাবা মার সাথে মনে আছে এই কটকের মহানদী দেখার জন্য জেগে থাকতাম যে কখন কटकेर महानदी पार হবে। आज और थोड़ी देर जब से बाइक लेके हम दोनों ट्रैवल शुरू किया है तब से तो कटक का महानदी के ऊपर से अपना बाइक से ड्राइव करके जा रहा हूँ। ये तो एक और भी एक नया और भी एक अच्छा लगता है, बहुत ही अच्छा लगता है जो अपना बाइक लेके कटक के महानदी के ऊपर से बाइक ड्राइव करके जा रहा हूँ। তা সত্যি খুব ভালো লাগে। অ্যাকচুয়ালি কটকে কতগুলো জিনিস আছে, যেমন ফারাক্কা ব্যারেজ, এই কটকের মহানদী, তারপরে হচ্ছে এই সোন নদীর ওপর দিয়ে গাড়ি যখন যায়, এই জিনিসগুলো প্রত্যেকটা মানুষের জীবনে একটা বাড়তি পাওনা। মানে রাতভর মানুষ জেগে থাকে এই কটকের মহানদীটাকে দেখার জন্য, বা ফারাক্কা ব্যারেজ দেখার জন্য, বা উড়িষ্যার সোন নদী দেখার জন্য। এবং এটা তো আরও ভালো লাগছে যখন আমি আমার নিজের বাইক নিয়ে যখন এটার উপর দিয়ে যাচ্ছি। তা আমার এই সফরে আমার সফর সঙ্গে হচ্ছে আমার কো রাইডার, আমার ছেলে সমু। এইখানে দেখুন উড়িষ্যায় কিন্তু প্রচুর মন্দির কনস্ট্রাকশানে কিন্তু কাজ হচ্ছে। এই জিনিসটা কিন্তু প্র্যাকটিক্যালি খুব ভালো কিন্তু, মানে অ্যাকচুয়ালি এখানে প্রচুর জগন্নাথ দেবের মন্দির, এবং শুধু জগন্নাথ দেবের মন্দির না, শ্রীকৃষ্ণেরও প্রচুর মন্দির। এই দেখুন চাঁদনি রাত, কত সুন্দর সূর্য উঠেছে। অ্যাকচুয়ালি কয়েকদিনের মধ্যেই দোল পূর্ণিমা আছে আর কি, সেই জন্যই মানে চাঁদনি রাতটা, চাঁদটা এত সুন্দরভাবে দেখা যাচ্ছে। চলুন আমাদের সাথে দেখতে থাকুন। অ্যাকচুয়ালি মানে খুব অন্ধকার তো চারিদিকে, এবং এই রাস্তায় सबसे बड़ा समस्या হচ্ছে जो रास्ते में इतना रोशनी का इंतजाम किया नहीं है नेशनल हाईवे अथॉरिटी ऑफ इंडिया, इसलिए इस रास्ते में इतना दिक्कत हो रहा है। मतलब जो रास्ते में गाड़ी चलाने के समय आपको कुछ दिक्कत नहीं होगा, लेकिन रास्ते में लाइट थोड़ा होने से क्या है, सीनिक ब्यूटी बहुत अच्छा बढ़ जाता है। जैसे कि आप जब नॉर्थ की तरफ जब जाएंगे, मतलब वेस्ट की तरफ जब जाएंगे, मतलब बनारस बोलिए, लखनऊ बोलिए, ये देखिए और एक नया डिस्टेंस बोर्ड के सामने आ चुका हूँ। देखिए यहाँ से भुवनेश्वर बोल रहा है 62 किलोमीटर। मतलब ये जो हम दोनों अभी कटक से ज़्यादा दूर है हूँ नहीं, कटक से मोटा मोटी और 40 किलोमीटर दूर हम दोनों हूँ। ये देखिए रास्ते के ऊपर से ये जा रहा है, ये जो रेल लाइन जाता है, ये तो मैंने यहाँ बहुत सारा माइंस है, उस माइंस से मटेरियल कलेक्ट करने के लिए ये सब ट्रेन घुसता है। इस सब लाइन में कोई लोकल ट्रेन जाता आता नहीं है। तो जो बोल रहा था, जो ये जो रास्ता जो वेस्ट की तरफ जो जाता है, मतलब जो नॉर्थ और वेस्ट की तरफ जो जाता है, मतलब बनारस, लखनऊ, इलाहाबाद की तरफ जो रास्ता जाता है, उस रास्ते में एक ही दिक्कत होता है, सुविधा होता है कि रास्ते में बहुत सारा लाइट है, लेकिन इस रास्ते में लाइट का इंतजाम किया नहीं है। ये एक दिक्कत वाला बात है। ये देखिए और एक टोल रोड चालू हुआ, मतलब सामने एक टोल गेट आने वाला है। ये देखिए और एक डिस्टेंस बोर्ड के सामने हम दोनों आ चुका हूँ, डिस्टेंस बोर्ड को क्रॉस भी कर लिया। ये देखिए कितना फैंटास्टिक ये मंदिर बनाया है। देखिए इस मंदिर को हम दोनों बनते हुए देखा है, और कितने कम दिनों में, कितना कम समय में ये मंदिर भी कंप्लीट हो चुका है। अगर दिन के समय होता तो देखने में बहुत ही बढ़िया लगता। जो चलिए रात का समय है, इसलिए ज़्यादा दिखा नहीं सकूँगा। इस टोल गेट में और एक टोल गेट के सामने हम दोनों आ चुका हूँ। ये टोल गेट में भी तो पैसा नहीं लगता, इसलिए हम दोनों साइड के गेट से निकल लेता हूँ। पूरा भारत के 3 या 4 टोल गेट में ही पैसा लगता है मेरे हिसाब से, उसको छोड़ के बाकी का सब टोल गेट में पैसा लगता नहीं है। बाहर से आप सब निकल सकते हैं, कोई दिक्कत नहीं है। तो और कुछ देर जाने के बाद हम दोनों कटक पहुंच जाऊंगा। कटक पहुंचना मतलब जो हम दोनों तो मोटा मोटी पहुंच ही जाऊंगा पूरी, तो ज़्यादा समय का बात है नहीं। तो इसलिए सोमू को, मेरा को राइडर, मेरा बेटा सोमू को बोला जो गाड़ी थोड़ा धीरे ड्राइव करने के लिए, क्योंकि इतना तेज़ी से गाड़ी भगाने से तो हमको लग रहा है कि हम दोनों 1:30 से 2 बजे के अंदर ही पहुंच जाऊंगा। तो सोमू भी इसलिए बाइक का स्पीड थोड़ा कम कर दिया, धीरे धीरे जा रहा है।
ये कौन सा रिवर के ऊपर से दोनों जा रहा हूँ अभी तो पता नहीं चल रहा है। रात का समय है इसलिए ठीक से पता नहीं चल रहा है ये कौन सा रिवर के ऊपर से दोनों जा रहा हूँ। यहाँ रिवर तो बहुत सारा है, तो चलिए आप देखते रहिए। मोटामोटी जब कटक का महानदी आएगा तो आप सब देख ही पाएंगे जो कटक का महानदी का ब्रिज। ये देखिए एक नया सा स्कूल है शायद ये जो एक्चुअली क्या है, ये तो फ्लाईओवर के ऊपर से निकल जा रहा हूँ इसलिए टाउन का जैम नहीं मिल रहा है, तेज़ी से गाड़ी भगा के हम दोनों निकल जा रहा हूँ। और रात के समय इसलिए ठंडा भी है और धूप भी नहीं है। তো চলুন আমরা আস্তে আস্তে করে এগিয়ে যাই আমাদের গন্তব্যের দিকে। আমাদের গন্তব্য আর বেশি দূর নয়, খুব তাড়াতাড়ি আমরা পৌঁছে যাব। আমরা মোটামুটি এখন এই যেটা মনে হচ্ছে আমরা কটকের, এই আমরা কটকের মহানদীর উপর পৌঁছে গেলাম। অসাধারণ সুন্দর লাগছে, বেশ সুন্দর লাগছে। রাতে এই কটকের মহানদীর উপর দিয়ে গাড়ি চালিয়ে নিয়ে যাচ্ছি, মানে এটা একটা অসাধারণ অনুভূতি। প্রত্যেকটা বাইকারের জীবনে এটা একটা বিরাট বড় প্রাপ্তি যে কটকের মহানদীর উপর দিয়ে সে তার নিজের বাইক ড্রাইভ করে নিয়ে যাচ্ছে, মানে জীবনে এর থেকে বড় প্রাপ্তি আর কিছু হতে পারে না। তা চলুন, এটা আমাদের একবার দুবার না, এটা আমাদের মোটামুটি 3-4 বার হয়ে গেল আমরা এই কটকের মহানদীর উপর দিয়ে আমরা গাড়ি ড্রাইভ করে নিয়ে যাচ্ছি। সত্যি খুব ভালো লাগে। যদিও নদীটা এত বড় চওড়া, কিন্তু জল কোনো দিনই আমরা খুব একটা দেখতে পাইনি। যদিও বর্ষাকালে কোনো দিন আসিনি আমরা, বর্ষাকালে জানি না এই সমস্ত নদীর কী অবস্থা হয়। একমাত্র একটা কোণে খুব সামান্য পরিমাণ জল বইতে থাকে। দারুণ লাগছে, দারুণ লাগছে, এক কথায় অনবদ্য লাগছে। এবং খুব ভালো লাগতো যদি সাইড দিয়ে একটা ট্রেন দেখতে পেতাম, কিন্তু ট্রেন দেখা যাচ্ছে না। এই আমাদের ডান দিকটা যে দিকটা দেখানোর চেষ্টা করছে ওই দিকটা, ওই যে দেখুন হালকা হালকা লাইট দেখা যাচ্ছে, ওই দিকটা হচ্ছে ট্রেনের লাইনটা। তা এখানে 3টে লাইন আছে, কি এটা হচ্ছে লাইট ভেহিকেলের জন্য, তার পাথরটা হচ্ছে হেভি ভেহিকেলের জন্য, আর পাথরটা হচ্ছে মানে ডাউনের দিকে, মানে কলকাতার দিকে যাওয়ার রাস্তা। আমরা এই হেভি ভেহিকেলের দিকে যাইনি, আমরা লাইট ভেহিকেলের লেনটা ধরেছি। এই লাইট ভেহিকেলের লেনটা ধরেই আমরা এখন যাচ্ছি কটক থেকে ভুবনেশ্বরের পথে। মোটামুটি আর বেশি দূরত্ব নেই আর কি, কিন্তু এই মহানদীর যে ডিস্টেন্সটা, এই ডিস্টেন্সটা কিন্তু, এই ব্রিজটা কিন্তু অনেকটাই বড়। তা এইখানে দেখুন একটা গাড়ি আবার খারাপ হয়ে গেছে, এই সত্যিকারের বিরাট বড় সমস্যা। একেতে ফ্লাইওভারের উপর দিয়ে গাড়ি ক্রস করে যাওয়ার কোনো নিয়ম নেই, তার উপর আবার গাড়িটার মধ্যে খারাপ হয়ে গেছে। এইখানে দেখুন মোটামুটি আমরা কটকের মহানদী পার করে নিলাম। পার করে নিয়ে একটা ছোট্ট একটা ডিস্টেন্স বোর্ড দেখা যাচ্ছে, ডিস্টেন্স বোর্ডটা একটু পজ করে দেখে নেবেন। আর এখান থেকে 22 কিলোমিটার মোটামুটি ভুবনেশ্বর কিন্তু ভুবনেশ্বর পর্যন্ত যখন আমরা যাব তখন পর্যন্ত আমরা এই রাস্তাটা ধরবো। তারপরে কিন্তু ভুবনেশ্বরের পরে কিন্তু আমাদের এই রাস্তাটা কিন্তু ছেড়ে দিতে হবে। এই জিনিসটা কিন্তু মাথায় রাখবেন, এই জায়গাটা ভুল করলে কিন্তু বিরাট বড় গণ্ডগোলে পড়ে যাবেন। ভুবনেশ্বরে ঢোকার কিছুটা আগে দেখবেন কুয়াখাই বলে একটা নদী পড়বে, KUAKHAI, কুয়াখাই নদী পড়বে। তো এই কুয়াখাই নদীটা পেরিয়েই বাঁদিকে যে রাস্তাটা ঢুকছে ওই রাস্তা আপনারা ঢুকে যাবেন, তাহলে মোটামুটি আপনারা পুরীর দিকে চলে যাবেন। আর যদি সোজা রাস্তাটা যদি ভুল করে চলে যান তাহলে একদম সোজা কিন্তু আপনারা চলে যাবেন বিশাখাপত্তনমের দিকে। এই জিনিসটা কিন্তু মাথায় রাখবেন। তো যখন আসবে জায়গাটা আমরা আপনাদের দেখিয়ে দেবো, আপনারা ভালো করে দেখতে থাকবেন। এই দেখুন, এই আমরা কুয়াখাই নদীর ওপরে উঠে পড়েছি। এই জায়গাটা কিন্তু খুব ভালো করে দেখতে থাকবেন। এটা হচ্ছে কুয়াখাই নদী। এই কুয়াখাই নদীটা পেরোলেই আমরা কিন্তু তারপরে আমরা নেমে যাব হচ্ছে যে পুরীর দিকে যে রাস্তাটা আছে সেই রাস্তার দিকে আমরা কিন্তু চলে যাব। এই জায়গাটা কিন্তু খুব ভালো করে মনে রাখবেন। ভুবনেশ্বর ঢোকার কিছুটা আগে কুয়াখাই নদী, সেই কুয়াখাই নদীটা পেরোলে আপনারা কিন্তু এই রাস্তাটা ছেড়ে দেবেন। ছেড়ে দিয়ে কিন্তু বাঁদিকে যে রাস্তাটা ঢুকছে সেই রাস্তাটাতে নিয়ে নেবেন। ওখানে একটা ডিস্টেন্স বোর্ডও লাগানো আছে, সেই ডিস্টেন্স বোর্ডটাও আমরা দেখিয়ে দেবো। এইটা কিন্তু ল্যান্ডমার্ক, এই ল্যান্ডমার্কটা খেয়াল করতে না পারলে কিন্তু ভুল করবেন। ভুল করে কিন্তু এই দেখুন এইখানে সোজা এখনও দেখাচ্ছে কি এখনও কিছুটা দূরত্ব আছে। তা চলুন দেখতে থাকুন। অ্যাকচুয়ালি রাতের অন্ধকার তো ঠিক বুঝতে পারিনি আর কি। তা চলুন দেখতে থাকুন। কুয়াখাই নদী যখন আসবে তখন আমরা বলে দেবো। এই দেখুন ভুবনেশ্বর যেহেতু এখানকার স্টেট ক্যাপিটাল, তাই এই দেখুন এই জায়গাটা কিন্তু ন্যাশনাল হাইওয়েটাকে কিন্তু খুব সুন্দরভাবে সাজিয়ে গুছিয়ে রেখেছে এবং মানে উপযুক্ত আলোর ব্যবস্থা করে রেখেছে। দেখুন এরকম আলোর ব্যবস্থা কিন্তু গোটা এন্টায়ার নর্থ বেঙ্গল জুড়ে গেলে আপনি কিন্তু পাবেন। আপনারা যদি नॉर्थ दिखे যদি যান, मतलब अपना यदि बनारस दिखे যদি যান, अगर आप लखनऊ की तरफ जाएंगे तो पूरा रास्ते नेशनल हाईवे में अपनों को ये सब लाइट देखने को मौका मिलेगा। लेकिन अगर आप जब वेस्ट साउथ की तरफ जाएंगे तो ये लाइट नेशनल हाईवे में इतना लाइट का इंतज़ाम किया हुआ नहीं है। ये एक दिक्कत वाला बात है। ये अगर प्रॉब्लम को सॉल्व किया जाएगा तो ये रास्ता भी बहुत बढ़िया हो सकता है। रास्ता तो बहुत बढ़िया है ही, लेकिन सिर्फ इलेक्ट्रिसिटी
সিকিউরিটি কা প্রবলেম হ্যাঁ, বাকি কা রাস্তা সব ঠিকঠাকই হ্যাঁ। তো চলুন আমরা ধীরে ধীরে আমরা মোটামুটি ভুবনেশ্বরের দিকে এগিয়ে চলেছি, ভুবনেশ্বর টাউনটাকে পার করে চলেছি। ভুবনেশ্বর থেকে মাত্র 64 কিলোমিটার ডিস্টেন্স হচ্ছে পুরীর। আমরা মোটামুটি আর অল্প কিছুক্ষণ সময়ের মধ্যে আমরা পুরী পৌঁছে যাব। পুরী আর বেশি দূরত্ব নয় এখান থেকে। দেখুন ভুবনেশ্বর মানে স্টেট ক্যাপিটালে ঢুকছি মানেই বেশ সুন্দর সুন্দর সুউচ্চ বিল্ডিংগুলো, এগুলো সত্যি, এবং এত পরিষ্কার পরিচ্ছন্ন ভুবনেশ্বর টাউন দেখতে সত্যি ভীষণ ভীষণ ভালো লাগে। এই জায়গাটা সত্যি অসাধারণ জায়গা, অসাধারণ, ভীষণ ভালো লাগছে ভুবনেশ্বর। এই নিয়ে আমরা প্রায় মানে একটা অসাধ্য মানে দারুণ জিনিস, খুব অল্প সময়ের মধ্যে এই এতখানি ডিস্টেন্স আমরা কভার করে ফেললাম। এবং রাস্তাটা, এবং এটা সম্ভব হয়েছে যে সমু খুব সুন্দর বাইক টাইপ করে নিয়ে এসছে এবং রাস্তায় এত সুন্দর করে দিয়েছে যে এই দেখুন আবার স্পিড গান। এই স্পিড গান দেখলেই সত্যিকারের খুব অস্বস্তি হয়, যদিও এটা ভালোর জন্যই করেছে, অসুবিধা কিছু নেই, কিন্তু স্পিড গান ওভারটেক করলেই কিন্তু খুব মুশকিল আছে। এই দেখুন আরেকটা ডিস্টেন্স বোর্ড আছে, এই ডিস্টেন্স বোর্ডটা একটু ভালো করে দেখে নেবেন যে কোন জায়গাকার কী ডিস্টেন্স আছে, সেই জায়গাগুলো একটু কিন্তু খেয়াল করবেন। এবং এই যে কিন্তু বারবার কিন্তু বলছি আপনারা কিন্তু ভুবনেশ্বর ঢোকার মুখে কুয়াখাই নদী, এই জায়গাটা কিন্তু মনে রাখবেন। এইটাই কিন্তু ল্যান্ডমার্ক কিন্তু পুরীর দিকে যাওয়ার। এই ল্যান্ডমার্কটাকে কিন্তু যদি মিস করে যান তাহলে কিন্তু আপনারা কিন্তু ভুবনেশ্বর পুরীতে কিন্তু পৌঁছতে পারবেন না, তাহলে কিন্তু আপনারা ভুল করে অন্য রাস্তায় চলে যাবেন। কুয়াখাই নদী পেরোলেই কিন্তু বাঁদিকে যে রাস্তাটা ঢুকছে সেই রাস্তা কিন্তু আপনাদের গাড়িটা নিয়ে নিতে হবে। তারপরে কোন দিক দিয়ে যেতে হবে সেটাও বলে দেবো। আপাতত মোটামুটি দেখতে থাকুন, মনে হচ্ছে আমরা কুয়াখাই নদীর উপরেই আমরা উঠে পড়েছি। এই দেখুন সামনে যে ডিস্টেন্স বোর্ডটা দেখা যাচ্ছে, এই দেখুন এখানে দেখাচ্ছে, এই দেখুন এইখানে দেখাচ্ছে যে পুরী বাঁদিকে। এই দেখুন ডিস্টেন্স বোর্ডটা একটু ভালো করে দেখে নিন, এই দেখুন এখানে দেখাচ্ছে পুরী বাঁদিকে, মানে এইখান থেকে আপনাকে ন্যাশনাল হাইওয়েটা ছেড়ে দিতে হবে। দেখুন আমরা এখান থেকে এই ন্যাশনাল হাইওয়েটা ছেড়ে দিলাম, ছেড়ে দিয়ে এই আমরা নিউ জগন্নাথ রোডটা ধরবো। এই ন্যাশনাল হাইওয়েটা ছেড়ে দিলাম, ছেড়ে দিয়ে ওই বাঁদিক দিয়ে রাস্তা নিলাম, নিয়ে আবার বাঁদিকে যে রাস্তাটা ঢুকছে এই দেখুন, এই বাঁদিকে রাস্তাটা ধরে নেবেন, এইটাকে বলা হচ্ছে নিউ জগন্নাথ রোড। সোজা যদি চলে যান আপনারা আবার ওই ন্যাশনাল হাইওয়েতে চলে যাবেন, এইটা হলো নিউ জগন্নাথ রোড। এই রাস্তাটা আর একদম মোটে ছাড়বেন না, এই রাস্তাটা সোজা আপনাকে নিয়ে চলে যাবে একদম পুরী। এবার এই রাস্তাটা একদম সোজা চলে যাবেন। আমরা এখন মোটামুটি পিপলি টোল প্লাজার কাছে এসে পৌঁছেছি। এটা হচ্ছে আমাদের জার্নির আজকের শেষ টোল প্লাজা, এরপরে আর কোনো টোল প্লাজা নেই, এটা হচ্ছে পিপলি টোল প্লাজা। এই পিপলি টোল প্লাজা পেরিয়েই আমরা এখন সোজা পুরীর দিকে যাব। সমু দারুণ বাইক ড্রাইভ করেছে। আমাদের এই পুরো রাস্তাটা, পুরো ইনফরমেশান যদি আপনাদের ভালো লেগে থাকে আমাদের এই চ্যানেলটাকে অতি অবশ্যই লাইক করবেন, কমেন্টস করবেন, সাবস্ক্রাইব করবেন, এবং যতখানি বেশি করে সম্ভব হয় আপনাদের বন্ধুদের সাথে আমাদের এই চ্যানেলটাকে শেয়ার করবেন, এবং কমেন্টসে অবশ্যই জানাবেন আমাদের এই ব্লগটা আপনাদের কেমন লাগলো। কারণ আপনারা কমেন্টস করলে তবে আমাদের ইন্টারেস্ট বাড়বে, আমরা আরও বেশি বেশি করে আরও ভালো ইনফরমেটিভ ব্লগ আনার চেষ্টা করব। এই দেখুন ওয়েলকাম টু পুরী লেখা সেই বিখ্যাত এই বোর্ডটা দেখলে সত্যি শরীরের সমস্ত এতক্ষণ যে জার্নি করলাম সেই জার্নির ক্লান্তিটা পুরো একদম মিটে যায় যতক্ষণ এই বোর্ডটা আসে। সত্যি মানে প্রচুর বাইকার বন্ধুর ব্লগে এই জায়গাটা কিন্তু দেখেছি। এই জায়গাটা না দেখলে কিন্তু, এই জায়গাটা যখন দেখি না, এই এতক্ষণে যে জার্নি প্রায় 520 কিলোমিটার জার্নি করে কলকাতা থেকে আসছি, এটা হচ্ছে আর 42 কিলোমিটার পুরী বাকি। এই বোর্ডটা দেখলে শরীরের সমস্ত ব্যথা মরে যায়। এ দেখুন এইটা হচ্ছে পার্কিং স্লট, যে সমস্ত গাড়িগুলো অন্যান্য স্টেট থেকে আসছে বা যে সমস্ত বড় বড় ভেহিকেলগুলো আছে সেই ভেহিকেলগুলো কিন্তু এই পর্যন্ত আসতে পারে, তারপরে আসতে পারে না। এখান থেকে আপনাকে ছোটো গাড়ি নিয়ে কিন্তু পুরী টাউনের মধ্যে ঢুকতে হবে। চলুন আমরা আস্তে আস্তে ঢুকে গেছি পুরী টাউনের মধ্যে, মোটামুটি আমরা ঢুকেই গেছি প্রায়। অল্প কিছুটা গেলেই সামনে যে গম্বুজটা দেখতে পাবেন। এবার ওইখান থেকে আমরা মোটামুটি আমরা সি বিচের দিকে চলে যাব আর কি। আমাদের যে হোটেলটা, আমরা যে হলিডে হোমটা নিয়েছি একদম সি বিচের কাছেই আমরা হলিডে হোমটা নিয়েছি। এই দেখুন বাঁদিক দিয়ে আমাদের বাঁদিক দিয়ে রেল লাইনটা আছে, ওখান দিয়ে ঝমঝমঝমকে ওই দেখুন ওই দেখুন ট্রেনগুলো ঢুকছে। শুনছি নাকি ট্রেনও আজকে একদম রাইট টাইমে আগেই ঢুকছে সমস্ত ট্রেন। এই দেখুন ট্রেনটা যাচ্ছে আর কি, সেই জন্য দেখালাম। তা আমরা মোটামুটি পুরী টাউনের কাছাকাছি পৌঁছেই গেছি। আমাদের এই পুরো ব্লগটা যদি ভালো লেগে থাকে আমাদের এই চ্যানেলটাকে অবশ্যই লাইক করবেন, কমেন্টস করবেন, সাবস্ক্রাইব করবেন, এবং যতখানি বেশি করে সম্ভব হয় আমাদের এই চ্যানেলটাকে শেয়ার করবেন, এবং কমেন্টসে অতি অবশ্যই লিখবেন জয় বাবা জয় জগন্নাথ, অতি অবশ্যই লিখবেন। কারণ জগন্নাথ দেবের পুরী এমন একটা জায়গা যেখানে প্রভু জগন্নাথ দেব যদি আপনাদেরকে যদি না ডাকেন তাহলে কিন্তু আপনারা আসতে পারবেন না। সবই হচ্ছে প্রভু জগন্নাথ দেবের কৃপা, তাই আমরা আসতে পেরেছি, এবং এত সুন্দরভাবে নির্দ্বিধা এবং বিনা ঝঞ্ঝাটে আমরা আসতে পেরেছি। সবই প্রভু জগন্নাথ দেবের কৃপা। তাই কমেন্ট সেকশনে হতে অবশ্যই লিখবেন জয় জগন্নাথ। আমরাও জয় জগন্নাথ বলেই বাড়ি থেকে বেরিয়েছিলাম, এবং খুব সুন্দর প্রভু জগন্নাথ দেবের কৃপায় খুব সুন্দরভাবে আমরা আমাদের এই সফরটা কমপ্লিট করতে পারলাম। আমরা এখন পুরী টাউনে ঢুকে গেছি, আমরা সি বিচের কাছাকাছি পৌঁছে গেছি। আর অল্প কিছুটা গেলেই সি বিচটা দেখা যাবে। প্রচুর বাইকার বন্ধুর ব্লগে দেখেছি যে রিসেন্টলি যে সি বিচে এখন প্রচুর ঝাউ গাছ লাগিয়ে দিয়েছে, তাই এখন রাস্তা থেকে সমুদ্রটা খুব একটা ভালো দেখা যায় না।
তা চলুন আমরা আজকে চাক্ষুষ সেটা পরীক্ষা করে দেখব। তো মোটামুটি আমরা সি বিচের কাছাকাছি আমরা পৌঁছে গিয়ে এই দেখুন সেই গম্বুজটা, এই গম্বুজ থেকে ডান দিকে যদি চলে যান তাহলে কিন্তু এই পুরী জগন্নাথের মন্দির চলে গেলেন, আর সোজাটা চলে যাচ্ছে এখন সি বিচের দিকে। আমরা এখন সি বিচের রাস্তায় ঢুকিয়ে নিয়েছি গাড়িটা। এই আর কিছুটা গেলেই সি বিচটা দেখতে পাবেন। এই বাঁ দিকে আছে এখানকার রাজ্যপালের একটা স্পেশাল ভবন আছে, এখানে রাজ্যপাল মাঝে মধ্যে এসে থাকেন, পুরীর রাজ্যপাল এখানে এসে থাকেন, সেই ভবনটা রয়েছে। আমরা খুব অল্প সময়ের মধ্যে খুব রেকর্ড টাইমের মধ্যে আমরা পুরীতে পৌঁছে গেলাম। এখন বাজে হচ্ছে রাত 3টে, মানে ভেবে দেখুন আমরা কত কম সময়ের মধ্যে চলে এসেছি, মানে এত কম সময়ের মধ্যে চলে এসেছি। এখন আমাদের প্রায় 3 ঘন্টার উপর এখানে সি বিচে বসে থাকতে হবে। রাস্তাঘাট দেখেই বুঝতে পারছেন যে এখন কটা বাজে। আমরা সেই বিকেল 5টা 20-তে বেরিয়েছি, আমরা রাত 3টে এখানে পৌঁছে গেলাম। এখন তাও রেস্ট ফেস্ট সমস্ত কিছু নিয়ে রাত 3টের মধ্যে আমরা রাত্রির 12টা ঢুকে আমরা রেস্ট ফেস্ট নিয়ে রাস্তায় আমরা প্রায় ঘন্টা 2 রেস্ট নিয়েছি, তাই আমরা রাত 3টে এখানে পৌঁছে গেলাম। এখন আমাদের 3 ঘন্টা এখানে আমাদের এখন বসে থাকতে হবে। 5টা 20-তে বেরিয়ে রাত 3টে পৌঁছে গেলাম রেস্ট ফেস্ট সমস্ত কিছু নিয়ে। আমাদের প্রায় ঘন্টা 1.5 থেকে 2 আমরা রাস্তায় রেস্ট নিয়েছি। সেই রেস্টে না নিলে তো আমরা মোটামুটি রাত 12টা-1টার মধ্যে ঢুকে যেতাম, কিন্তু উপায় নেই। এখন চলুন রেস্ট নেবো, তবুও রাস্তায় রেস্ট নেওয়ার থেকে সমুদ্রের ধারে বসে বসে রেস্ট নেওয়াটা খুব ভালো। আর অল্প কিছুটা সময় আছে, দেখুন এই ইচ্ছা আছে সমুদ্রটা আপনাদের একটু দেখানোর। আর একটুখানি ধরুন খুব মানে কমেন্ট সেকশন হতে অবশ্যই লিখবেন জয় জগন্নাথ। প্রভু জগন্নাথ দেবের অসীম কৃপা না থাকলে আমরা আমাদের এই জার্নিটা কমপ্লিট করতে পারতাম না। তো আমাদের পুরো ভিডিওটা যদি ভালো লাগে থাকে অতি অবশ্যই আমাদের চ্যানেলটাকে শেয়ার করবেন, লাইক করবেন, কমেন্টস করবেন। সো ফ্রেন্ড, সো থ্যাঙ্কস ফর ওয়াচিং এন্টায়ার ভিডিও। এই দেখুন বাঁদিকে পুরীর সমুদ্রটা দেখা যাচ্ছে। সো ফ্রেন্ডস, থ্যাঙ্কস ফর ওয়াচিং এন্টায়ার ভিডিও। সো টাটা বাই। তো দেখুন, দেখতে থাকুন, আমরা মোটামুটি চলেই এসেছি। এই বাঁদিকে এই দেখুন ডান দিকে সেই অভিজাত হোটেলগুলো দেখা যাচ্ছে, বাঁদিকে সেই পুরীর সমুদ্রটা দেখা যাচ্ছে। এই আমরা মেরিন ড্রাইভ রোড ধরে যাচ্ছি। এই মেরিন ড্রাইভ রোড ধরে অল্প কিছুটা গেলে সামনে গেলে আমাদের এই দেখুন এই পুরীর সমুদ্রটা দেখা যাচ্ছে। বাঁদিকে এখন আর সমুদ্রটা দেখা যায় না, তার কারণ হচ্ছে এখানে প্রচুর ঝাউ গাছ লাগিয়ে দিয়েছে আগে। এই ঝাউ গাছ লাগানোর জন্য পুরীর সমুদ্রটা এখন আর ঠিকমতো করে দেখা যায় না। তো ফ্রেন্ড, টাটা বাই।